এই ভিউটা দেখা খুব সুন্দর। আচ্ছা, ঠিক আছে। কত সুন্দর মাছ, কালারিং সুন্দর মাছ দেখতে পাচ্ছি, কালারিং, সোনালী colour, silver colour, gold colour, সব কিছু আছে। সোনালী গোল্ড। সোনালী আর গোল্ড তো সেম বাইরে। আমরা ইংলিশ, বাংলা, সব কিছু। इंग्लिश बोलता हूँ। इंग्लिश बोलता हूँ, हिंदी बोलता हूँ। আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার, সকল কিতা খবর? আপনারা সব ভালা আছইন নি? আজকে আমরা আইছি যে লোকাল চিড়িয়াখানা দেখাইতে আপনারারে। তো আশা করি ভিডিওটা আপনার ভালা লাগবো। লগে আছে আমার বন্ধু অমিত, আর এই বায়দি আছইন আমার ফ্রেন্ড হাসান। হাসান। তো ভিউয়ার, তো আপনারা সবাই ভিডিও দেখবা, আশা করি ভিডিওটা ভালা লাগবো। আর ওটা হইছে আপনার তো চিনইন, আইছইন রাস্তা। আর অবশ্যই গাইস, কমেন্টস দিয়া কইবা আজকে ভিডিও কিলান হইছে। আর আপনারা যারা আমার ভিডিও নতুন নতুন দেখরা, অবশ্যই প্লিজ আমার চ্যানেল সাবস্ক্রাইব মারি bell icon press করতে ভুলবা না। সব কাম ভিতরে যাই। তোমার আজকে ব্লগো আমার লগে অনুভূতি কিতা? অনুভূতি তো খুব ভালা। আমরা সিলেট এখান চিড়িয়াখানা আইবা, সব দেখবা। ভিউয়ার, তো আপনারা দেখরা, বাদি ঠান্ডা লাগিব। ও, এই যে ঠান্ডা। আগে আমরা এন্ট্রি দিলে বড় রাস্তা লাগানো ঠান্ডা। পাহাড়ি এলাকা। তো ভিউয়ার্স, দেখরা টিকিট, আপনারা যদি বাইক লগে থাকে, তাইলে বাইকর টিকিটও লওয়া লাগবো। বাইকর নম্বর কত, 10 টাকা করি টিকিট। চলো, আমরা এখন ঢুকি যাই। আমরা এখন ঢুকবো ভিতরে, আপনারা আইবা ইনশাআল্লাহ। আর আইয়া ওটা হরিণ দেখবা, হরিণ আছে, বাঘ ভালুক আছে, ওটা দেখবা। আরো ভিতরে আছে সুন্দর সুন্দর। আশা করি আজকে ব্লগ খুব ফানি হইব, খুব মজা হইব। গাইস, আপনারা সবাই সারা ভিডিও দেখবা। আর অবশ্যই ভিডিও দেখিয়া কমেন্টস করে কইবা যে আজকে ভিডিও কিলান হইছে। ও দেখো ভিউয়ার্স, হরিণ। Hello viewers. শুরুতে আপনারারে হরিণ দেখাই যায়, হরিণর বাচ্চা এগু। কোনো ভিতরে উপরে থাকে তারা। তারা উপরে থাকে। না। হয় নি? হয়, হয়। আও যাই। আমরা এখন দেখমু হরিণ। হরিণ দেখমু ভিউয়ার্স, আপনারারে দেখাইমু হরিণ। অবশ্যই ভালা লাগবে দেখিয়া। আর ভিউয়ার্স, আজকে স্পেশালি thanks আমার বন্ধু অমিতরে। অমিত আজকে ইনভাইট করছইন ইনো আইবা লাগিয়া। এন্ড আমার কত দুই দিন আগে কল দিছলা যে, "বন্ধু আইও, আমরা একটু ইয়ে যাই গিয়া, আলুরতল গিয়া একটা ব্লগ করি চিড়িয়াখানা।" আমরা সিলেটর যারা যারা এখন চিড়িয়াখানা দেখছইন না, সিলেটর ঐতিহ্যবাহী চিড়িয়াখানা এখান আলুরতল। চাওনো যাই গিয়া আমরা একটা ব্লগ করি, মানুষরে চিড়িয়াখানা দেখাই, বাঘ ভালুক দেখাই। তো thank you Amit. আর আজকে অন্যান্য ব্লগ থাকি আজকের ব্লগ অবশ্যই একটু ফান হইব। আচ্ছা, আমি তো প্রায় সময় একলা ব্লগ করি, লগে তা হয় না, দুইজন থাকলে ইলান কোনো ফান করা হয় না, মজা করা হয় না। আর আজকে তিনজন তিন ফানি আছি লগে, ফান হইব। সুন্দর আছে রে বো, রাস্তা ইখান। দেখউক্কা ভিউয়ার্স, দেখউক্কা খরগোশ। ভিউয়ার্স, আমরা এখন খরগোশ দেখাত আইছি। সিলেটে খুব সুন্দর ঐতিহ্যবাহী একটা ইয়র লাগে, ইয়র ধরিলা। চিড়িয়াখানা, eco park. তো ভিউয়ার্স, আপনারা খরগোশ দেখরা, খরগোশে কিতা করা তাম্বা? হাতু আনি। চুয়ে, চুয়ে, চুয়ে। ও আবার টিস্যু খাওয়াতে ইচ্ছে। দেখো। দেখরা আমরা খরগোশরে টিস্যু দিরাম, তারা টিস্যু খাইলার। টিস্যু খাইলার। খুব পেটর ভুক। খুব, এরারে মনে হয় কান্দি দেওয়া আর না। হ্যালো ভিউয়ার্স, এখন দেখো আমরা কবুতর। ভিউয়ার্স দেখরা। ও, টার্কি নায় তো, এগুন আর কি জাত লাগে? এগুন তো কবুতর লাখান লাগছে। নামও তো কিতা দিছে? লাভ বার্ড বলে। লাভ বার্ড। লাভ বার্ড। টিয়া। ও দেখো guys, love bird. ওটা humming bird. Humming bird. ওই, লাভ বার্ড দিল না। দিছে। আর আমরা আইতে আইতে আজকে গমগেছে, গমগেছে করতে করতে থুড়া লেট অই গেছে। লেট অই গেছে। সন্ধ্যা অই গেছে। আরেকদিন আপনারা আইমু। আইয়া টাইমিং। ও, আইয়া আলু তোলা, আলু দেখাই যাইমু। ওগুলা দিলাম। ওয়াও, ও তো ফাটাফাটি। দেখরা ভিউয়ার্স সকল, খুব সুন্দর পাখি। সামনে যাইতো না নি? না, মনে হয়। ভিউয়ার্স দেখরা খুব সুন্দর। আচ্ছা, আচ্ছা, ঠিক আছে। এরপরে এরা আছে বওয়ার জাগা, আপনারা আইলে অবশ্য ওলান বইয়া চা নাস্তা খাইতা পারবা। সাত রঙর চা মনে হয় ইনো আছে। সাত রঙর চা আছে। হয়। অজগর দেখতা হো। অজগর, অজগর, অজগর দেখার লাগি এখানে হামাতা হো। হামাতা হো। আমরা অজগর দেখতা হো। দুইটা আছে অজগর। ও, আরেকটা। তারা এখন ঘুমাতা হো। তারা এখন ঘুমাতা হে। ঘুমাতা হে। ঘুমাতা হো মানে নিজেও জীব। ভিতরে প্রবেশ নিষেধ। ও, কইছে ময়ূর বাঘে। অরিজিনাল। আগরে গুণ আরো কিতা আছে? ও দেখো ভিউয়ার্স, ময়ূর। ওগুলা অইছে ময়ূর। আগে আরো কিতা পাখি দেখাইছলাম, ভুলে ভুলে ময়ূর কই দিছি। আগে আমরা বগলা দেখাইছি। হ্যাঁ, ভিউয়ার্স, খুব সুন্দর। হ্যাঁ? ওরা বন্ধু আসান রে, আওয়ার লাগে কিছু তো কাছে। ও, কিছু কও। খুব সুন্দর। একটা আমাদের সিলেটের ঐতিহ্যবাহী শিশু পার্ক, যেমন শিশু পার্ক না ভাই, eco park. Park. চিড়িয়াখানা। চিড়িয়াখানা। খুব সুন্দর আমাদের সিলেটের ঐতিহ্যবাহী একটা চিড়িয়াখানা, নাম হলো ইকো পার্ক। এখানে এসে হামায়। আপনাদের আমন্ত্রণ, আমাদের সিলেটের এসে এই চিড়িয়াখানা। শুক্রবারে এখানে বেশি মানুষ এসে হামায়। হামায়, হামায়। মানে জুড়া জুড়া লাগে হামায়। শুক্রবারে খুব জমজমাট থাকে, ঈদের আমেজের মতো। আর সাবস্ক্রাইব করবেন আমার চ্যানেলটি, সাবস্ক্রাইব করবেন। আমার বন্ধুর চ্যানেলটি। আমার ইউটিউব চ্যানেল আমার, কিন্তু এবার বানাইলার তার চ্যানেল। কর্জ, কর্জ, কর্জ কইরা দিতাম। আসলে আমরা খুব মজা লাগে আইছি ঘুরাত। আপনারা সবাই ভিডিওটা দেখবা। দেখবা। আমার বন্ধুর তো বন্ধুর চ্যানেলে লাইক দিবা, সাবস্ক্রাইব করবা, সাবস্ক্রাইব করবা। ওয়াও। বাহ, বাহ। ভিউয়ার্স, ভাই দেখরা। আমরা এখন ফিশ মাছ। দেখতেছি। আমরা গিয়া খালি সাজল আলু দেখি। সাজল আলু দেখি, কিন্তু এই মাছটা আছে আমরা দেখি না। কিন্তু কত সুন্দর মাছ, কালারিং সুন্দর মাছ দেখতে পাচ্ছি, কালারিং, সোনালী colour, silver colour, gold colour, সব কিছু আছে। সোনালী গোল্ড। সোনালী আর গোল্ড তো সেম ভাই রে। আমরা ইংলিশ, বাংলা, সব কিছু। इंग्लिश बोलता हूँ। इंग्लिश बोलता हूँ, हिंदी बोलता हूँ, माछ देखता हूँ। सिलेटी बोलता हूँ। পানি। এ, ভাই সাহেব অকল কিতা করা, নাটক করে আনি নি? নাকি এটা শুটিং নি, শুটিং? কিতা কররা ভাই আপনারা? নাটক নি? হ্যাঁ? কি জাত নাটক কররা ভাই? ভাই, ইনো বই থাকলা কেনে? পেশাবর নাটক নি ভাই? ইয়া, পেশাবর নাটক। তো, আপনার চ্যানেলের নাম কিতা দে? Mobile media আর, আচ্ছা, ঠিক আছে ভাই অকল। ভালা থাকউক্কা। নাটক করাত বইছলা তো, তার নাটকর সিন মুতাত বইয়া। আমার দিকে তাইন মুতাত কি উঠি গেছইন তাইন। তারা বলে নাটক কররা। তো ভিউয়ার্স, আমি ভাই জেব্রা দেখাইরাম আমরা আপনারারে, ও দেখউক্কা জেব্রা। দূরই। তো এই জুম করা লাগবো। দেখরা viewers, zebra. Viewers, zebra देखता हूँ। सुंदर लगता हूँ। আপনারা মাস্ট বি আইবা জেব্রা, তাহলে জেব্রা কিতা খায় নি? জেব্রা ডাকলায় না নি? জেব্রা, আ, আ। জেব্রা। ভিউয়ার্স, আমরা অত সময় আপনাদের ভিডিওটা আমরা দেখিয়েছি। তো আপনারা দয়া করে সাবস্ক্রাইবটা করবা আর ভিডিওগুলো দেখবা সব সময়। আর আমাদের চ্যানেলের সঙ্গে সব সময় থাকবা, সব সময় নতুন নতুন জিনিস, video call upload করা হবে, আপনারা দেখবা সব সময়। আর আমাদের এখনই সমাপ্তি ঘোষণা। হ্যাঁ, ভিডিও কল দেখবায়। তুমি ও তার যে ভিডিও কল, ও শুদ্ধ ভাষা কইলা, ভিডিও কল কেন? না, বন্ধু সিলেটি, তাইন শুদ্ধ ভাষায় মাতে কি কষ্ট অর, মাতিলাও সিলেটি বন্ধু। হ্যাঁ, ভিডিও কল দেখবা খালি। আমাই ভাই, আমাই ভাই। আমাই ভাই। দুরুম চান্দি। দুরুম চান্দি সাবস্ক্রাইব করো। আর একটা লাইক, একটা করে, দুইটা করে share, like, comment, যত বেশি পারবেন তত বেশি কমেন্ট করেন। তো ভিউয়ার্স সকল, আপনারা দেখছেন আজকের ব্লগে খুব একটা মজা হইছে, খুব ফান হইছে। আপনারা দেখে অবশ্যই ভালা লাগবো, এন্টারটেইনমেন্ট আপনারা দিতে পারছি কিছু হইলেও। সো ভিউয়ার্স, দেখতে পাররা, আমি এখন বাসাত আইছি, ভিডিও শেষ করিয়া বাসাত আইছি, কই বাসাত এখন এন্ডিং করি লিমু, কারণ এনে খুব বেশি নয়েজ আর রাইত হই গেছে, এর লাগিয়া ভালা মতো ভিডিও ভালা মতো ক্লিয়ার হইয়া আর না, এর লাগিয়া কই বাসাত যাই, বাসাত ভিডিও এন্ডিং করি। সো ভিউয়ার্স, আপনারা দেখছেন, আমি আপনারা দেখাইছি আমরা সিলেটর আলুরতল, যেটা আমরা সবাই ইকো পার্ক নামে চিনি, ইনো যে নতুন আপনারা যে চিড়িয়াখানা হইছে, আমি আপনারা চিড়িয়াখানা দেখাইছি। আপনারা চিড়িয়াখানার মধ্যে কিতা আছে, হরিণ আছে, প্লাস সাপ, অজগর সাপ, এরপরে আরো দুই তিনটা পাখি আপনারা দেখাইছি। আশা করি ভিউয়ার্স আপনারা ভিডিওটা ভালা লাগবো, এবং আমার লগে যারা ফ্রেন্ড আছলা, তারা খুব মজা করছে, খুব মজা মজা মাত মাতছেন। আপনারা দেখছেন ভিডিওর মধ্যে, আশা করি আপনারা ভিডিওটা ভালা লাগবো। আর আসলে দিতে আমরা লেট হই গেছে, বাড়িতে বাড়িতে মানে গমগছ গমগছ করতে করতে বাজি গেছে বিকাল 4টা। আর 1টার সময় তো মানে পুরা মানে একটু সন্ধ্যা সন্ধ্যা টাইম হই যায়, এর লাগি গিয়া ভিডিও করতে করতে লেট হই গেছে, দিতে লেট হই গেছে। তো ভিউয়ার্স, আশা করি আপনারা ভিডিওটা ভালা লাগবো। আর thank you আমার ফ্রেন্ড অমিতরে, আমারে ফোন দিছিল, দুই দিন আগে ফোন দিয়া কইছে, "বন্ধু, আও, আমরা একটা ব্লগ করি গিয়া চিড়িয়াখানা।" তো অবশ্যই চিড়িয়াখানা মানুষরে দেখাইলে, ভিউয়ার্স সকলরে দেখাইলে তারা যাইতে পারবা। অনেকে আছে এখনো যেটা ভিতরে চিড়িয়াখানা হইছে, অনেকে জানে না। তো thank you Amit, তোমার কারণে আমি চিড়িয়াখানা যাইতাম পারলাম, আমার ভিউয়ার্স সকলরে দেখাইতাম পারলাম। Thank you so much বন্ধু তোমারে। আর নেক্সট উইকেও আবার যাইমু তোমারে লইয়া। তো ভিউয়ার্স সকল, আশা করি আপনারা ভিডিও ভালা লাগছে, কম বেশ কিছু হইলে আমি আপনারা এন্টারটেইনমেন্ট দিতাম পারছি। আর ভিউয়ার্স সকল, আপনারা দেখরা আমার পিছে দিয়া, আমার পিছে দিয়া আগে যেটা কম্পিউটার টেবিল আছলো, এটা আমি চেঞ্জ করি লিছি, চেঞ্জ করিয়া এখন বড় একটা টেবিল আমি বানাইছি। আপনারা দেখরা পাররা পিছে দিয়া, এটা বহুত বড়, 60 ফুটর বহুত বড় একটা ডেস্ক আর কি। এটা আমাদের ড্রয়ার সবটা আছে, ড্রয়ার আছে, আমার বাক্কা জিনিস আছে, ড্রয়ার আছে। আর আমার টেবিল কিলা দিছে ওটা পাইবা, ওটা লইয়া আমি নেক্সট একটা ভিডিও বানাই, রিভিউ করবো, যেটা আমি কত দি বানাইছি, কোন জায়গা দি বানাইছি, এটা সাইজ কতখান, কোন দেশি এটা কাঠ, এটা সবটা আমি আপনারা বিস্তারিত next time video বানাইমু, জানাইমু। আমার পিছর যে ব্যাকগ্রাউন্ড আছে, এক সপ্তাহের ভিতরে আমি ব্যাকগ্রাউন্ডটা বদলাই নিমু, ব্যাকগ্রাউন্ড বদলাইয়া, ওয়ালরও বাক্কা প্রবলেম হইছে, খাল টাল গেছে, বাক্কা রং টং দেওয়া হইছে না, এর লাগিয়া। তো ব্যাকগ্রাউন্ড আমি চেঞ্জ করলে মধ্যে গিয়ে হয়তো বা একটা ডিজাইন লাগাইয়া লাগাইতাম পারি, আর নাইলে ও ব্যাকগ্রাউন্ড ওইটা চেঞ্জ, ওয়াল টল রং করিয়া বা কাগজ লাগাইয়া নিয়া, এরপরে আমি এলইডি লাইট লাগাইমু, আমার ওটা যে আছে নানি, ওটা পিছে দিয়া এলইডি লাইট লাগাইমু, সব এলইডি লাইট লাগাইমু, আস্তা করে মানে লাইটিং মানে একটা স্টুডিও লাইন করে নিমু। সো ভিউয়ার্স সকল, প্লিজ আশা করি আপনারা ভিডিও ভালা লাগছে, অবশ্যই আপনারা কমেন্টস করবা, কমেন্টস করে কইবা যে আমার ভিডিও কিলান হইছে। আর প্লিজ, প্লিজ আপনারা যারা আমার ভিডিও নতুন দেখরা, প্লিজ আমার চ্যানেল সাবস্ক্রাইব মারি bell icon press করতে ভুলবা না। আর অবশ্যই লাইক দিবা, শেয়ার করে অন্যরে দেখার সুযোগ করে দিবা। সো ভিউয়ার্স সকল, ভালা থাকউক্কা, দেখা হইব অন্য কোনো নেক্সট কোনো জায়গাত, নেক্সট কোনো ব্লগ, নেক্সট কোনো টপিক। সবসময় ভালা থাকউক্কা, সুস্থ থাকউক্কা, আল্লাহ হাফেজ।